안녕하세요. 유쾌한 천소장의 매물TV입니다. 오늘 소개해드릴 주택은 숲세권의 확 트인 전망에 철근 콘크리트로 튼튼하게 지어진 주택입니다. 지평면 오편리에 위치한 본주택은 전원마을 형태로 외롭지 않은 곳에 위치하며 마을 전체가 산으로 둘러싸여 있는 아늑한 숲세권 주택입니다. 대지 250평의 넓은 정원과 텃밭으로 구성되어 있으며 남향으로 건축된 건물의 동향으로 쭉 뻗은 전망이 아주 좋습니다. 방 2개, 욕실 2개로 구성되어 있으며 남향으로 트인 넓은 거실과 적당한 크기의 주방으로 구성되어 있습니다. 마을 선수도 사용 중이며 지열 보일러 사용으로 난방비가 매우 저렴한 주택입니다. 고속도로 대신 IC가 차량으로 15분으로 접근성이 좋으며 지평 시내 차량 10분 거리, 용문 시내와 전철역까지 차량 15분 거리에 있어 생활 편의 시설 이용이 아주 편리한 곳에 있는 주택입니다. 자세한 내용은 관련 영상에서 확인하세요.